গনিমতর মাল বন্টন গইল্লেও ইতারারও ভাগ দিবো না ন দিবো? কিন্তু তারা ইয়ান ইস্তেকামত থামিত ন ফাইল্লো। তারা এই 50 জনর ঘাঁটি ছাড়ি দি, তারা ভিতরে আইয়েরে গনিমতর মাল তোলা। কাফের অল উন্দি যায়, আরো সৈন্য সেনা বাড়ায়, তারা এই ঘাঁটি ছাড়ি দিয়ে, ইন্দি আবার কাফের অল গলো, তুমুল মাইর শুরু অইয়ে গেল যুদ্ধ। এক পর্যায়ে আল্লাহর পেয়ারা রসুল তীর খাই ফেলাইয়ে, তীর, পা মোবারক তলু দিয়ে তীর খাই ফেলাইয়ে, তীরর যন্ত্রণায় রসুল উডর ফিডরত্তুন ফরি গিয়ে দে গর্তর ভিতরে। সাহাবা অক্কলে এক কোপ কাফেররে দিলে, আরেক নজর রসুলর মিক্কা আছে। আল্লাহর মাহবুব নবীর চেহারা মোবারক চাইলে কুওয়তে মার্দা বেশি অইতো, বেশাবেশি ক্ষমতা অর্জন অইতো। এতল্লাই রসুল চাই চাই মুসলমান অক্কলে যুদ্ধ গইত্তো। এক পর্যায়ে রসুল ময়দানত দেহা ন যা, কাফের অক্কলর শয়তানে বড় উগ্গা আওয়াজ উড়াই দিল কি, "قد مات محمد، قد مات محمد"। বড় গরি হঅ, নাউজুবিল্লাহ। মুহাম্মদ মারা গেইয়্যে, মুহাম্মদ মারা গেইয়্যে। এই শব্দ হনর ফরে ফরে সাহাবা অক্কলে কইলজা বাইরি দাঁড়ি, যে নবীর প্রেমত যুদ্ধ গরিবার আইস্যি, এই নবী তো দুনিয়াত্তুন যেত্তে বিদায় লইয়্যে, আর হাল্লাই আঁরা যুদ্ধ গইত্তাম? হিসাবে যে জিন্দি ফারো সিন্দি শহীদ আছে না হইতে মুসলমান মাঠ ছাড়ি দিয়েরে, যে জিন্দি বেদ্দি ফাত্তরর উঅর ধরি, ফাআরর উঅর ধরি ময়দান পরিষ্কার অইয়্যে। এবার কাফের অক্কলে ময়দানর মধ্যে তলোয়ার লইয়েরে দৌড়াদৌড়ি গরে। তইলে সর্বপ্রথম এই নবী মারা গেইয়্যে শব্দ হার গালদি বাইর দে? শয়তান অর। হার গালদি? নবী তো মারা ন যায়, ইবা তো হায়াতুন নবী, জিন্দা নবী। মৃত নবী, ইবা বাইর দে ফইলা শয়তানত্তুন। এর আয়াত ন হই। আঁই যদি বা শুদ্ধ ভাষা ন হই, চিটাইঙ্গে হই, আঁই গটগইট্টে কিতাব হই, আর গুনে ন বুঝিলেও হক্কানি সাব হুজুরে বুঝের। যাই ওহদর ঘটনা বয়ান গরি দে আসা সিয়রত। সালাতুন আলাইকুম সালামুন ইয়া হাবিবাল্লাহ। তখন আল্লাহর মাহবুব রসুল ময়দান ছাড়ি যেত্তে মুসলমান বেক্কুন লুকি গিয়ে গই। এবার হুজুর আতিক্কা হুঁশত আইয়েরে হদ্দে, সাহাবা, আঁর ঢাকদি হন হন আছো? তো রসুলর ঢাকদি গাতর ভিতর দুই একজন সাহাবা আছে। উগ্গার নাম আছিল ওবাদা ইবনে জাররাহ। আর উগ্গা আছিল, খেয়াল গইজ্জন, আর উগ্গা আছিল আবু সুফিয়ানে সানি। তই ওবাদা ইবনে জাররাহরে হদ্দে, তুই আঁরে তিরিগো হুয়াই লইত ফারিবি নি? ইবে আঁরে বেশি হষ্ট দের। ইবে চলাচলি গইজ্জে, রসুল যেত্তে চেহারার মধ্যে দুখ ফাদ্দিয়ার আলামত দেহা গেইয়্যে, এদ্দুরর মধ্যে, আঁর নবীরে দুখ দিয়েরে আঁই তীর খুলিতাম ন। দাঁত খোঁড়াই, দাঁতে খোঁড়াই, এনে আস্তে আস্তে টান দিয়ে তীর খুলি গেইয়্যে, সাহাবার দুয়ো দন্দান মোবারক শহীদ অই গেইয়্যে। এরপরে ফান্দি কেন মারছে? হুজুর বইয়া আছে দে, আঁত্তু ওয়াজ গইত্তে মনে থাকে না। আর নইলে বেশি জরুরি আছে। এখন এই আঁর হুজুরে বলে যে তীর হইব, এখন আঁত্তু ভালা লাগে। গিয়া হডে? আবু সুফিয়ানে সানি। আর উট হডে? হদ্দে রসুল, সাহাবা অল বেক্কুন অনরে ফেলাই গিয়ে সরি গেল। চাইরঠেঙ্গা জানোয়ার, এত বড় ওয়াফাদার, নুরুন নবীরে চই দিয়েরে গাতর মুখত বই রইল। রসুলর উট। হুজুরে হদ্দে, আঁরে তইলে এক্কেনা গাতত্তুন তুলো। এলা আঁর উটর ফিডর আঁরে সরাই দিও, সরাই দিও। সরাই দেওয়ার পরে হদ্দে, এলা লেগাম তুঁই ধরো, আবু সুফিয়ান। ইবা আবু সুফিয়ানে সানি, ইবা ন, কাফের ইবা ন। চলো মাঠর মাঝে যাই। নবী 1000 দিয়া মাঠর মাঝে যাই মাত্র দিটা, أنا النبي لا كذب وأنا ابن عبد المطلب। হনা ইবা? আইয়ো চাই যুদ্ধ গরিবার। আইয়ো, আঁই সত্য নবী, আঁই মিথ্যা নবী ন। আঁই সত্য নবী, আঁই মিথ্যা নবী ন। আঁই হনো মিথ্যা ন, আঁই আব্দুল মুত্তালিবর বেটা। বড় গরি হও, সুবহানাল্লাহ। ইয়ান দি নবী আব্দুল মুত্তালিবর বেটা না হয়, রসুল তো আব্দুল্লাহর বেটা। কেনে না? হদে হুজুরর আব্বাজান দুনিয়াত, হুজুর ছোট থাকতে গিয়ে দাদারে কি ডাইক্কো? আঁর নবীর সুন্নত ইয়ান এখনো দেশত আছে। মোর দাদা যদি নাতিরে ফালে, নাতি দাদারে বাপ ডাকে। দাদি যদি নাতিরে ফালে, দাদিরে মা ডাকে। আচ্ছা। হয় যে, এই আব্দুল মুত্তালিবর বেটা আকিলে হয়, হয়তো আব্দুল মুত্তালিব আছিল কাবা ঘরর মুতোয়াল্লি। গোটা আরবর বিশ্বর মধ্যে বেগ্গুনে চিনে। তার মানে আঁই যেন তেন বেটার আওলাদ ন, যিবা কাবায়ে মুআজ্জামার মুতোয়াল্লি, যিবারে বিশ্ব চিনে, আঁই ইবার বেটা। এজাফত দাদার মিক্কা দিয়ে দে মশহুরিয়তর কারণে। অর্থাৎ দাদারে গোটা বিশ্ব চিনে, যিবা কাবায়ে মুআজ্জামার মুতোয়াল্লি। বড় গরি বল, সুবহানাল্লাহ। আঁর নবী বলে ডাক দিয়ে দে, ডাক ইবা বলে রসুলর জবানত্তুন বরাবর 40 মাইল গিয়ে। হ মাইল গিয়ে? আচ্ছা, এই আঁই যিন হই, এই হতা নাই কিতাবত্তুন ন হই। ন হইলে মাগিত হই দিলে না, মতামত হই নি। কিন্তু ইসলাম বিহারি অলে এহন হরে। ইতারা আইয়েরে আঁরে এক্কানা বুঝনি ন পারে না। উগ্গা ইসলাম বিহারি নাই নি? দিলায় কুলুবে আবায় কাবায় এলাকা ফেরেস্তা। সালাতুন ইয়া। এলাকা, শেখ সাহেব এলাকা। আচ্ছা। 40 মাইল আওয়াজ গেইল বলে, রসুলর নূর নবীর জবানর আওয়াজ ইবা 40 মাইল। আচ্ছা, 40 মাইল মাইকর আওয়াজ তো ন যায়। নূর নবীর আওয়াজ কিল্লাই গেইয়ে দে? হদে ইয়ান অইলদে রসুলর মোজেজা। ইয়ান রসুলর মোজেজা। এই মোজেজা ইন বাতেনি এলম ইন। আঁর নবীর এলমর দুই ভাগ দিছে। জাহেরি এলম ফাইয়ে শরীয়তর আলেম অলে, বাতেনি এলম ফাইয়ে জঙ্গলি শয়তান। বাতেনি এলম ফাইয়ে কারা? জঙ্গলি শয়তান। আর জাহেরি এলম ফাইয়ে শরীয়তর আলেম অলে। যেন সৈয়দনা ফারুক আজমে খুতবা ফরদ্দে ডাক দিয়ে দে, ইয়া সারিয়াল জাবাল। এই ডাক দিয়ে দে খুতবা ফরদ্দে মিম্বরত আওয়াজ ইবা 2000 মাইল দূর গিয়ে। ইন বাতেনি এলম। যাই হোক, আতিক্কা সাহাবা অলে ফাত্তরর ধরি ধরি লুকি লইয়ে দে, ফাআরর ধরি ধরি লুকি লইয়ে দে, ইতারা উগ্গোরে উগ্গোয়া হদ্দে, ভাই, ভাই, অ ভাই, আঁর নবী মারা গিয়ে বুলি হনে হইয়ে দে? আঁর নূর নবীর নুরানি জবানর আওয়াজ তাজা তাজা এহন আঁর কানত বাইজ্জে। ভাইরে ভাই, কি চালি উজা সুজা। নিশ্চয় আঁরারে কেয়াই পথভ্রষ্ট গইজ্জে ফাল্লার। আঁর নবী নিশ্চয় মাঠত আছে, দূর গেছে না। এক হইয়েরে সাহাবা বেগ্গুন দৌড় দে। প্রত্যেকটা সাহাবা যারা লুকি গিয়ে রই তারা দৌড় দে নবীর প্রেমত। আইবার সমত এত দ্রুত আইয়ে দে, বাফর তীরে ফুত মারা গিয়ে কা, শত্রু আইয়ে না মিত্র আইয়ে বুঝি ন ফারে। আইয়েরে নবীরে দেখে দে উডর ফিডর ময়দানত একা একা। ঘিরি ফেলাইয়ে রসুল। ইয়া রাসূলুল্লাহ। উডর ফিডর নবী বই রইয়ে। কদম দুনোডা দি ঝরি ফইজ্জে, কদম দুনোডা দি লটকি ফইজ্জে দে। সাহাবা অল দুনোডা দি কদম বারে বারে চুমা খাই খাই হদ্দে, ইয়া রাসূলুল্লাহ, গুস্তাখি মাফ গরিবেন। আঁরা শরীরে যাইতাম, আঁরা আঁর নবীর প্রেমর যুদ্ধ গরিবার আসছি। এই নবী কেনে মারা গেইয়ে বুলি হইলো। এই শব্দ ইবা আঁরার অন্তর ভাঙ্গি দিলাইয়ে, রসুল আঁরার সরি গেইয়ে দে। হদ্দে মাতা মুহাম্মাদুন শব্দ ইবা। হুজুর, আঁরা আইয়েরে যে তান নবীরে ফাইলাম। হুজুর, এবলা সিনা ইয়ান জ্বালি জ্বালি অই যাইবো দে। লক্ষ কোটি তীর খাইলেও এই নবীর কদমত্তুন আর সরি যাইতাম নয়, বড় গরি কও সুবহানাল্লাহ। সাহাবা অলর আকিদা গরি আছে ঠিক গরি। তইলে কাফের অলে বউত ঢইল্যা ধুকাবাজি গরে। ছলে বলে কৌশলে বিভিন্ন রকম। ইসলামত্তুন দূরে সরাইবাল্লাই বিভিন্ন রকমর কৌশল গরে, গরে না গরে? হাছা হাছা ইসলাম যারা হয়, ইতারা হনো কৌশলত নাই। আহলে সুন্নাত ওয়াল জামাত হনো কৌশলত আছে না? হনো সমাজত যাইয়েরে সর্দার মাতবররে এক বোঝা টিয়া ফেলাই দিয়ে না? কোরবানির গরু কিনি দিয়ে না? রিক্সা সিএনজি কিনি দিয়ে না? বউত ইসলাম বিয়ারি অলে এলাকারে ক্যাপচার গরিবাল্লাই বউত ডঁর মাইনষরে টিয়া ফেলাই দে, বউত রিক্সাওয়ালারে রিক্সা কিনি দে, বউত গরুওয়ালারে গরু দুধ দুয়াইবাল্লাই কিনি দে। তো কেন ইসলাম আর যেন আসামি সাব তারা, আক্কানি সাব তারা ইসলাম ইয়ান ন হোস। তালা হইতে কৌশল। ইতারা কৌশল গইল্যো দে, কাদ মাতা মুহাম্মদ, নবী মারা গিয়ে। সাহাবা অলে আইয়েরে আর রসুলর বুকুত লই যাইতে আবার জড়ো অই গিয়ে। এই টাইমত হদ্দে আবার যুদ্ধ শুরু গরো তইলে। আবার যুদ্ধ গইত্তে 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 এক পর্যায়ে সৈয়দনা আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহু তলোয়ার বলতে এনে কচু গাছ হাডে দে এইল্যা হাডি দিল, আর বড় গরি কও সুবহানাল্লাহ। ওয়াহাশি নামে এক ব্যক্তি, তারে টিয়া দিয়েরে ভাড়া গরি আইন্যে দে হিন্দা। হিন্দা অইলদে আবু সুফিয়ানর বিবি। উতবার মাইয়াফোয়া। বদরর যুদ্ধর মধ্যে উতবারে কতল গইজ্জে দে সৈয়দনা হযরতে আমিরে হামজা। এতল্লাই সৈয়দনা আমিরে হামজারে শহীদ গরি দিবাল্লাই এই তীরন্দাজরে ভাড়া গরি লইছে দে হিন্দা। এক পর্যায়ে তে আমিরে হামজার সামনে যাইতে আইস্যে যুদ্ধ গরিবাল্লাই। সৈয়দনা আমিরে হামজা হদ্দে, "ভাগস্যাম কেনে ফেওয়ালি?" এন হই লড়াই গেল গই, নেতে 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 3 মাইল লই, 3 মাইল। বউত দূরে, চোগে ন দেখে। হুজুরে খেয়াল গরেদ্দে নিশ্চয় তাতে এই মরুভূমিত বল গরিবো। যিয়ত খাইতে ফারিবো, তারাই কতল গরিবো। মাগি ডিস্টার্ব গরিবো। বিরাট এক ফাত্তরর উঅর ধরিয়ে লুকি গিয়ে ওয়াহাশি। ফাত্তরর উঅর ধরিয়ে লুকি গিয়ে ওয়াহাশি। সৈয়দনা আমিরে হামজা খেয়াল ন গরে, তেরে ফলসি গরি লুকি গিয়ে গই। হুজুরে ফাত্তর ইয়ান অতিক্রম গরি যাতে ফিছত্তুন উগ্গা তীর মাইজ্জে দে, এক্কো তীরে ফিড়েদি তীর গলি বুকদি বাইর অই, তারাত গরি সৈয়দনা আমিরে হামজা রাদিয়াল্লাহু তাআলা আনহু জমিনর মধ্যে ফরি গিয়ে গই। দরফর, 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 দরফর গইত্তে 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 এক্কো তীরে শহীদ অই গিয়ে হযরত সৈয়দনা আমির হামজা রাদিয়াল্লাহু তাআলা। ইন্না লিল্লাহি। ইন্দি যুদ্ধ তুমুল, যুদ্ধ গইত্তে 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 মুসলমান অল বিজয় লাভ গইল্যো। উন্দি ওয়াহাশি তাড়াতাড়ি হিন্দার হাছে যাই হদ্দে, হিন্দা, আঁর লয় চুক্তি আছিল দে, যে বড় অ্যামাউন্ট দিবে দি ফেলো, তোঁয়ার বাফর কাতেল আমিরে হামজারে আঁই শহীদ গরি আইস্যি। হিন্দা নামি মাইয়াফোয়া ইবা ডাইরেক্ট হুজুরর লাশর কিনারা আইয়েরে, আমিরে হামজার লাশর কিনারা আইয়েরে, ছুরি নেলাইয়েরে হদ্দে, তুই ইবারে টুকরা টুকরা গর। টুকরা টুকরা গইত্তে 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 বরাবর 70 টুকরা গইজ্জে। হইলজা ইয়ান লইয়েরে চিবি চিবি রস ফালাইয়ে। এবং হানর হদ্দে, হামজা, আঁই আঁর বাফর বদলা গ্রহণ গইজ্জি, বড় গরি হন, নাউজুবিল্লাহ। হামজা, আঁই আঁর বাফর বদলা গ্রহণ গইজ্জি। কিতাবত হদ্দে, সৈয়দনা আমিরে হামজার শরীররে 70 টুকরা গইল্যো। তখন মাইয়াফোয়া ইবা ডাকি হদ্দে, হামজা, আঁই আঁর বাফর বদলা গ্রহণ গইজ্জি, ঘটনা কি? হদ্দে ঘটনা অইলদে, আকিদা যে শহীদ অল জিন্দে। শহীদ অল এতাল্লাই ডাকিয়েরে হদ্দে হতা। আর মুসলমানর আকিদা, অলি অল মরি গিয়ে, শহীদ অল, নবী অল মরি গিয়ে, ফুসি গিয়ে, গলি গিয়ে, ফাড়ি গিয়ে, ছিঁড়ি গিয়ে। কাফেরর খেয়াল যে শহীদ অল জিন্দে। এতাল্লাই হদ্দে হামজা, হানর ধারে যাই, হামজা, আঁই আঁর বাফর বদলা গ্রহণ গইজ্জি। কিন্তু এই কিল্লাই হই, হদ্দে হামজা জিন্দে, শহীদ, তে হদ্দে নুনের। এহন আঁরার ইসলাম বিয়ারি যিউন আছে, ঢিলাওয়ালা, কুলুবওয়ালা, ফরিওয়ালা, আবাওয়ালা, কাবাওয়ালা, আর এমা কাঁচা ফেরেস্তা। ইতা হদ্দে, অলি অল, নবী অল মরি গিয়ে, ফুসি গিয়ে, গলি গিয়ে, ফাড়ি গিয়ে, ছিঁড়ি গিয়ে। এহন তারা তো সরি গেল গই, টুরো বিয়াগ্গিন গরি দি। এহন রসুলে পাক যুদ্ধর মধ্যে বিজয় লাভ গইল্লো। বিজয় লাভ গরনর ফরে এবেলা হইলদে, মুসলমান অলর মধ্যে শহীদ হট্টা অইয়ে, বেগ্গুন তোয়াইয়েরে এক্কানর মধ্যে লাশ বেগ্গুন দলা গরো। মুসলমানর লাশ বেগ্গুন এক্কানত দলা গইল্লো, হারা শহীদ অইয়ে, হদুন শহীদ অইয়ে। 70 জনর লাশ ফাইয়ে। জিন্দা হদুন আছে, বেগ্গুনরে গনি চাই। যারা গাজী, তারারে গনি চাই, শহীদ অলরে গনি চাই। উগ্গা ব্যক্তির সন্ধান তোয়াই ন ফার, ইবা হযরতে সাইয়েদনা আমির হামজা রাদিয়াল্লাহু তাআলা। তান নবী হদ্দে, বুক আঁর চাচা জান হডে? ইসলামর বড় পলোয়ান, ময়দানত তেরে ফান যার। হনা হাইদ্দি তেরে ফান যার। রসুল আন্দাজ গরি রওয়ানা গইল্লো। যাতে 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 3 মাইলর মাথাত গিয়ে, এক্কান এক্কান শরীরর টুকরা ফা গিয়ে। এ শরীরর টুকরা ইয়ে কিতাবত লেখেদ্দে, এক্কান এক্কান টুকরার উঅর এক একবার জানাজা আদায় গইজ্জে রসুলে। 70 বার জানাজা আদায় গইজ্জে বুলি কিতাবত আছে। এলা লাশ মুবারক এডে ময়দানত্তুন আনন্নান কঠিন অই গিয়ে দে, যারা বেশি ক্ষতবিক্ষত অই গিয়ে গই। এর মধ্যে হযরতে আমিরে হামজার লাশ মুবারকর টুকরা বেক্কিনরে দলা গরি কফনর হঅর বেড়াই দফন গইজ্জে দে। শুধু লাশ ইনরে, টুরো টুরো লাশ ইন এক্কানর লগে এক্কান বাজাই দিয়েরে দফন গইজ্জে দে। এহনো ফইজ্জন্ত কবর ইবা অনরা বাঙালি অলর আতে বরাবর 15 হাত লম্বা। লম্বা। ইবা হত পলোয়ান আছিল, আবার কেনগরি হইয়ুম হঅ। আমিরে হামজা। এই এন্দে আরো সাতজনরে দফন গইজ্জে। ইতা বুলি। বাকি বেগ্গুন আনিয়েরে জান্নাতুল বকি শরীফত এক কবরত দফন গইজ্জে। শহীদানে উহুদ, খুব লম্বা কবর, উগ্গো উগ্গোরে শোয়াই দিয়ে দেরি। তে এডে ইন চিহ্নিত আছে। বর্তমানে জান্নাতুল বকি শরীফত বেশ গরি দাড়িওয়ালা, এতিন দাড়ি। যেবারে এনে আত ঠেং বাঁধি খালত ফালাই ইলিশ মাছ একারি এন্তাজ বাজিবো। এতাইন দাড়ি তাইলে এডে চলিবা। কি হদ্দে? আচ্ছা ভাই, ন চিনিদ্দে না, ইবা আলেম মানুষ। ইতিহাসত যিন আছে। ইবা হদ্দে আখি, ইন বেগ্গুন কি শহীদানে উহুদ না? ইতা হদ্দে ওয়াল্লাহি, ওয়াল্লাহি মা আদরি আনা, হাযা কবরে আম। ওয়াল্লাহ মানে খোদার কসম না? জান্নাতর ভিতর দিয়ে। যে ডাকাইতে খোদার কসম হাইয়েরে হদ্দে, ইন আঁই হইত ন ফারি কার কবর। তইলে ইনত্তুন বড় দজ্জাল পৃথিবীত আর আছে? জান্নাতুল বকি মানে বেহেস্ত নয় না? জান্নাতুল মুআল্লা মানে বেহেস্ত নয় না? বেহেস্তর ভিতরত্তু আইয়েরে মিছা হতা হইবাল্লাই বউত বাঙালিরে চঁরি দিয়ে, পাকিস্তানিরে চঁরি দিয়ে, ইন্ডিয়ানিরে চঁরি দিয়ে, মালয়েশিয়া, ইন্দোনেশিয়ারে চঁরি দিয়ে দে। ইবা কার কবর? সৈয়দনা উসমান জিন্নুরাইনর। তুই তো ফুছার লইলে তুই হবি দে, ওয়াল্লাহ, ما أدري أنا هذا قبري أم। ইবা হার কবর? মা ফাতেমার। তুই হবি দে, والله ما أدري أنا। ইবা হার কবর? দুদুমা হালিমার। তুই হবি দে, والله ما أدري أنا। মানে দে ওয়াল্লাহ হইয়েরে ন জানি হইবেল্লাই সরি দি দে ডাহাইত অলরে এডে। ইন বেগ্গুনত্তু দাড়ি তুরা মরা ন। ইতার দাড়ি তুরা দূর গলি গই। এক সপ্তাহ অন আর তুই এবার দিতে পারে। হম দাড়িওয়ালা এডে সরি ন ফায়। এডে সরি ফাইবো দে বেশ দাড়িওয়ালা। বেশি দাড়ি। তে তাইলে বেশি দাড়ি, বেশি জুব্বা, বেশি আবা কাবা, বেশি ঢিলা কুলুফ দেইলে অনরা একবারে ফল ন যাইয়ো। বুঝিবা দে ইতে বউত বড় ভন্ড। বানাওয়াটি তকল্লুফি বেশি। ভাই বুঝিবে, ইন আঁই হইদ্দে ন। হুজুর, ইন হাদিস নাই। আবু দাউদ শরীফর হাদিস। الخارجيون يقرؤون القرآن। খারেজি অলে কোরআন শরীফ তেলাওয়াত গরিবো দে, কোরআনর মাহফিল দিবো, কেরাত সম্মেলন দিবো। কি সম্মেলন? আর কদিন বাদে ঢিলা সম্মেলন দিবো। ঢিলা কেন গরি লয় তোরা চাই যা, লইয়েরে দেখাই দিবি। হ্যাঁ, ওয়াইজ সম্মেলন তো কেন কথা, নলুর এডে ওয়াইজ আছে না? এডে ওয়াইজ আছে না, ইনিন্তু। তে এডে দিবো দে, তে কেরাত সম্মেলন দে দিয়ে কেরাত। ওরে বাবা, কোরআন টানের দে মিশরর কারি। আল্লার রসুলে হয় দে, لا يجاوز عن تراقيهم। ইতার কোরআন শরীফর টোন, আমার তুই ফল অই যাস দে, তোর ডিফির মানুষ, কিন্তু ইতার হলকুমর নিচে দি তোর কোরআনর একশন ন যার কিয়া? বেঈমান দে, বেঈমানর কলবত খোদার কোরআনে জাগা ন পায়। لا يجاوز عن تراقيهم، عن حلوقهم। তো يمرقون من الدين والإسلام। তারা দ্বীনত্তুন, ইসলামত্তুন এত দ্রুত বাহার অই যাইবো দে, كما يمرق السهم من الرمية। কান্টাত্তুন তীর মাইল্লে যেডিল্লা দ্রুত যাইবো, এই ইনত্তুন ইসলাম এডিল্লা দ্রুত যাইবো। কিন্তু তুই হবি দে ইতে কেঁচা ফেরেস্তা। وهم شر في الخلق والخليقة। তারার চরিত্র বড় নিষ্ঠুর অইবো, এজিদর চরিত্র অইবো। এজিদর বংশ যেন সমাজর দুধর বা ছালি আসগররে ফানি ন দে, বরঞ্চ তীর মারিয়েরে শহীদ গরি দি। এগুনো নিষ্ঠুর অইবো, এগুনো খোদার কোরআন ফরাইবো। এডে হেফজহানার ভিতরত্তুন সুন্দর ফোয়া যদি বেড়ে বদমাশি গরিবো, এই ফোয়ারে আধা মারি ফেলাইয়ে, ফজরত হই দিবো বুলি, আবার ফজরর শহরে আঁধারর ফরে, হল্লা উয়া হাড়িয়েরে, এক ডদি হল্লা, এক ডদি ধর ফেলাই দিবো। এই বছর ফেসবুক ন আইয়ে? আইস্যে না রে? হল্লা হাড়ি ফেলাই ঈদ আইস্যে না? হন দোষ? শুধু ফোয়া ইবারে রাইত্যা ফর বদমাশি গরিতে মারি ফেলাই দে। ফজরত আধা ফারাইন্যা অই দিয়ে হই দিবো বুলি হল্লা হাড়ি ফেলাই দে। এই এডিল্লা বদমাশ, তুই মনে গরর দে ইতে কেঁচা ফেরেস্তা। আল্লার নবী হয়, وهم شر في الخلق والخليقة। তারার চরিত্র বেশি খারাপ অইবো। এইত্তুন বউত দূর সরি থাকিবা। এগুনো জঙ্গলি শাহর বিরোধিতা গরিবো, শাহ আমানতর বিরোধিতা গরিবো, শাহ মনসুর আলীর বিরোধিতা গরিবো, গউস ভান্ডারীর বিরোধিতা গরিবো, শাহেনশাহ সিরিকোটর বিরোধিতা গরিবো। এগুন অলি আল্লাহর বিরোধিতা গরিবো, কিন্তু দাড়ি টুপি কেঁচা ফেরেস্তা। আল্লার নবী হয় দে ইনত্তুন দূর সরি থাইক্যো তোমরা। لا صحبة متعثرة। ইউনর সংস্পর্শত গেলে তোঁয়ার ইমান ধ্বংস অই যাইবো। কিয়া? সোহবতর দ্বারা ইমান ধ্বংস অই যাইবো। যেন নাকি অনে যদি আতর বেয়ারির ঢাকদি যও, ন কিনিলেও খুশবু ফাইবে না ন ফাইবে? আর গুর টাঙ্কি খুলিলে খবরদার, ইসলাম দিবে লাই দিন, বেগ্গুন ইসলাম লই যেতু ভাই দিতে। আহলে সুন্নাত ওয়াল জামাতর আকীদা পোষণকারী কিছু আলেম ওলামা ময়দানত ইন স্পষ্ট ভাষায় হদ্দে, আইজো অনরা টিকি রইয়ো দে। নইলে যেতুকুন চ্যানেল টিভির মধ্যে আছে, এডে সুন্নি অলর চ্যানেল উগ্গো আছে না? উগ্গো চ্যানেল পরিচালনা গইত্তে কোটি কোটি টিয়া লাগে। সুন্নি অল তখন কি আর দালালি গইত্তে ফারে, দুই টিয়া ফাইবো হনে? ইন একজন উগ্গো উগ্গো চ্যানেল খুলি দে, ইন বেগ্গুন কাফের অলর দালাল, এগুনে মুসলমানর ইমান হারি লই যাইবার লাই চ্যানেল খুলি খুলি বওয়াই দিয়ে দে। টিভির মইধ্যে হনো মুলুই চ্যানেল ন চাইবে। সুন্নি চ্যানেল ফাইলে চাইবে, নইলে রেসলিং খেলা চাইবে, রেসলিং। বলি খেলা চাইলে হাড়র বেরাম যাইবো গই। তখন অইন্য অইন্য। ইয়েনে শবে কদর নাই, শবে বরাত নাই, আল্লাহর ওলি নাই, নবীত্তে মোজেজা নাই, নবীত্তে গায়েব নাই, নবী নূর ন, ওলিত্তে আধ্যাত্মিক ক্ষমতা নাই, বেগ্গুন সাধারণ মানুষ, মরি গেলে, ফচি গেলে, গলি গেলে, ফাড়ি গেলে, ছিঁড়ি যাইবো গই। এইসব মুলুইর ওয়াজ উনিলে ইমান তাইবো দে না যাইবো গই? এতাল্লাই রেসলিং চাইবে, রেসলিং চাইলে গুনাহ অইবো, কিন্তু ইমান যাইতো ন। গুনাহ অইবো, ইমান যাইতো ন। আর ইয়েনে ইমানর তো মারা লই যাইবো। একবারে সুই মারা ইয়েনে আমারে, কত্তার হাজার নে মুলুই, বড় এডে। ওয়াল গরি দিলাম এলার দো। সালাতুন ইয়া। এই হতা বুঝি লইয়ো। এডে ইসলাম বিয়ার গরে তো বউত এডিল্লা আজার না। এডে উগ্গো ইয়ো, আঁই হই দিনির ভুল ধরি বেলাই, উগ্গোরে এডে ও কুলো নাই না। আইয়ো না, হনে কে ওলদা হেলি তেরা আঁই আছি। চাই উগ্গো এডে মুমিক্কা মুলুই তালি কে আইয়ো চাই। আঁই হই দিন ভুল ধরি বেলাই। সালাতুন ইয়া। আইয়ো। আল্লাহর মাহবুব রসুল চাচারে দফন গরি ফেলাইলো ওহদর মাঠত। আর গুনুরে জন্নতুল বকি শরীফত। তারপরেও তো বিজয়ী মুসলমান বিজয় লাভ গইজ্জে। 3000রে পরাজয় গরি দিল। ইয়া বদরত তো পরাজয় কাফের, ওহুদত তো পরাজয়। এবার রসুল মদিনা শরীফর মইধ্যে ফজরর নামাজ ফড়িয়েরে তারপর দিন সাহাবা বেগ্গুন লই সোজা গেইয়ে গই হড়ে? জিয়ারতত, অর্থাৎ চাচা আমিরে হামজার জিয়ারতত যাদ্দিয়া। সুবহানাল্লাহ বলো। তোঁয়ারা তো জিয়ারতত যন না নরা, মানা গরো। ওডা। হড়িয়ার হাদিস হড়ে নি লাগাই দো, لا تشدوا الرحال إلا ثلاثة المساجد। ঠিক আছে না? কিন্তু মসজিদর হাদিস উগ্গো লই যে লাগাই দিয়ে দে জিয়ারতত। আজমিরে যাওয়া, সালারে মসউদের মাজারে যাওয়া, আম্মাজানের সাথে জেনা করার চেয়ে উত্তম গুনাহ। নাউজুবিল্লাহ। নাউজুবিল্লাহ। এডিল্লা হতা হনো মুসলমানে হইত ফারে না। না। বরঞ্চ জিয়ারতত যাইবার লাই হনো মানুষ যদি ঘরত্তুন নিয়ত গরি বাইর অয়, দুয়ান নুরানি ফেরেস্তা বলে তলদি ফর বিছাই দে। জিয়ারতত যতন গেইয়্যি, অনর বাড়ি মনে গরো কুমিল্লা, অনে এডে থাকো দেরি। তো কুমিল্লা মুরব্বি অলর কবর জিয়ারত গরিবে বেগ্গুন গেইয়্যি না। এই জিয়ারতত গেইয়্যি দে, জিয়ারত গরি এডে আইয়েরে বাসাত গলন ফইজ্জন্ত বলে ফেরেস্তা ইন হই দে, আল্লাহ, এই ব্যক্তির গুনাহ মাফ গরি দো। এবে এবার ভাই অলর, মুরব্বি অলর, দাদা দাদির কবর জিয়ারত গরি গেইয়্যি, আল্লাহ, আঁরা এবার গুনাহ মাফ চাই।